สิเว้าเรียงลำดับ ลำดับของการบรรลุธรรม โสดา สกิทาคา อนาคา มันสิเป็นแนวใด พวกเจ้าฟังดีๆ เด้ ลำดับของ เอาพระโสดาบัน พระโสดาบันนี่ คำว่าศีลห้านี่ บริสุทธิ์สุดส่วนเป็นสมุจเฉทศีล ศีลนี่บ่ต้องไปขอกับไผ เป็นขึ้นมาเอง ด้วยการว่ารักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น ในการทำลายพรากชีวิตของบุคคลผู้อื่น หรือว่าทำให้บุคคลผู้อื่นเสียหายชีวิตและทรัพย์สิน นิดๆ หน่อยๆ ก็บ่อาจสามารถทำได้ เพราะว่าถ้าทำกับบุคคลผู้ใดผู้หนึ่ง แม้กระทั่งสัตว์เดรัจฉาน ก็เปรียบเสมือนว่าทำกับตนเอง นั่นศีลข้อที่หนึ่งเป็นเอง เข้าใจว่าล่ะ แม้นว่าจะมีการบังคับให้ฆ่าสัตว์ แม้เพียงมดแดง ก็ไม่อาจสามารถทำลายชีวิตของสัตว์ตัวนั้นได้ นี่คือบุคคลผู้ที่บรรลุโสดาบันแล้ว สิมีจิตใจแบบนี้ ถ้าท่านไม่ฆ่าเราจะประหารท่านเดี๋ยวนี้ คือยินดีที่สิตายแทนเลย นี่คือข้อหนึ่ง ข้อลักก็คือกัน ไม่สนับสนุน ไม่ส่งเสริม แล้วก็ไม่ลักเองด้วย เนี่ย ข้อสามก็คือกัน ไม่ประพฤติผิดในกาม ไม่มีจิตยินดีกับชายอื่น นอกจากคู่สามีภรรยาของตน ความรู้สึกในการที่จะยินดีชายอื่น หญิงอื่น ไม่มี จักว่า ให้สังเกตความรู้สึกของเจ้าของเด้ นี่คือความรู้สึกของโสดาบัน ข้อที่สี่ ไม่โกหกทำให้บุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนะ บ่มีเลย ในความรู้สึกนะ ก็ถ้าทำให้บุคคลผู้อื่นเสียชีวิตและทรัพย์สินในการโกหกปุ๊บ เหมือนกับว่าทำกับตัวเอง ข้อที่ห้า ไม่ดื่มสุรานี่ ไม่สนับสนุนส่งเสริม แล้วก็ตัวเองก็ไม่ดื่มเอง แล้วก็เครื่องประกันอันหนึ่งคือว่า บุคคลผู้ถึงโสดาบันแล้ว แม้จะโดนจับนอนหงาย บีบปาก แล้วเอาสุรานั้นกรอกลงไป เหล้านั้นน่ะ สุรานั้นน่ะ ก็ไม่อาจสามารถล่วงลำคอได้ กระฉอกขึ้นเอง โดยอำนาจแห่งธรรม นี่คือลำดับของพระโสดาบัน มีพระรัตนตรัยเป็นที่พึ่งเท่านั้น จื่อไว้ดีๆ แล้ว อย่างอื่นไม่สนใจ เข้าใจปะ ผีสางนางไม้เทวดา พญานาคอินทร์พรหม นาคครุฑคนธรรพ์หยังก็ตาม ไม่มีการขอร้องอ้อนวอน เชื่อกรรม เชื่อผลของกรรมนั่น ตัวเดียวล้วนๆ มีเฉพาะพุทธธรรมสงฆ์เท่านั้น อย่างอื่นบ่อาจสามารถที่สิเข้ามาครอบคลุมครอบงำจิตใจได้ แม้ความเชื่อเพียงน้อยนิดไม่มี ที่เข้าใจว่า สิ่งนั้นสิ่งนี้เสกสรรดลบันดาลมีให้เฮาได้ ไม่มี เชื่อมั่นกรรม คือการกระทำของตนล้วนๆ การดำเนินชีวิตของพระโสดาบัน ก็คือ อยากรวยบ่ อยากรวยเป็นธรรมดา แต่ไม่ทำผิดในทางที่ขวางพระนิพพาน อย่างเช่นว่า มิจฉาวาณิชา ไม่ทำโดยเด็ดขาด อาชีพ แม่นบ่ อยากรวยเป็นธรรมดา แต่ว่าอาชีพของพระโสดาบันนี่ ไม่ค้าเนื้อ ไม่ค้ามนุษย์ ไม่ค้าสัตว์ ไม่ค้าอาวุธ ไม่ค้ายาพิษนะ แล้วก็ไม่ค้าสุราด้วย เนี่ย อยากรวยเป็นธรรมดา แต่ว่าหากินโดยสุจริตนะ สิ่งเหล่านี้บ่มีในจิตของพระโสดาบัน ไม่มีในจิต ไม่มีในความรู้สึกด้วย ไม่มีในความคิด และไม่มีความรู้สึกว่า เด้อ บ่มีเด็ดขาดพวกนี้ นั่นแหละจั่งว่า ฉะนั้นเฮาจงยืนยันและตัดสินด้วยตัวเอง ว่าตนเองเป็นผู้พ้นแล้วในระดับใด ระดับใด บ่ต้องไปให้ผู้ใดมายืนยันตัดสิน บ่ซั้นเพิ่นว่าชาติสิ้นแล้วพรหมจรรย์ได้อยู่จบแล้วบ่ แม่นบ่ อายะมันติมาชาติ นัตถิทานิ ปุนัพพโวติ ชาติสิ้นแล้วพรหมจรรย์ได้จบแล้ว บัดนี้ไม่มีภพอีก นี่ต้องยืนยันตัดสินด้วยตัวเอง บุคคลที่ทำนายเฮาได้นั่นน่ะ ก็คือพระพุทธเจ้าผู้เดียว หลังนอกจากพระพุทธเจ้าแล้วก็คือตนนะ ให้ยืนยันด้วยตน ตัดสินด้วยตน ว่าซั่นมันสิรู้บ่ว่าเจ้าของบรรลุนั่นบรรลุนี่ รู้อยู่บ่ รู้ แม่นบ่ นี่แหละคือเอาธรรมตัวนี้เข้าไปเทียบ จะไม่มีความรู้สึกนะ ในการจะทำร้ายชีวิตของผู้ใดผู้หนึ่งให้ตกหล่นเสียหายเลย ไม่มี แม้กระทั่งมดแดงนะ แม้เขาว่าจะฆ่ามดตัวนี้ ถ้าไม่ฆ่าเราจะประหารท่านเดี๋ยวนี้เนี่ย คือยอมให้เขาประหารเลย นี่มันขนาดนั้น นี่คือพระโสดาบัน เฮ็ดจั่งใดก็ซ่าง ยอมตาย เพราะว่าเฮ็ดจั่งใดก็ฮู้อยู่แล้วว่ามันตายแน่นอน แม่นบ่ เนี่ย ความตายนี่ไม่กลัวซะแล้ว นี่ ความรู้สึกกลัวตายไม่มี ไม่มีในความรู้สึกเด้ บ่แม่นว่าไม่มีในแค่ความคิด คนเฮาคิดได้เนาะ คิดได้ ไผก็เกิดมาตายเบิดนั่นล่ะ กูบ่ย้าน แต่ว่าถ้าความตายมาบีบแท้ๆ เด้ นั่นแค่ความคิดเนาะ แค่ความคิดว่าไผก็ตายเบิดนั่นแหละ แต่ว่าเหตุการณ์มาฮอดปุ๊บ ดิ้นรนทุรนทุรายนั่น แต่ว่าถ้าในเป็นโสดาบันขึ้นไปแล้วเด้ เฉย รู้จักบ่ ถ้าความตายมันบีบรั้น อย่างนางเขมาจั่งซี้ พระราชาองค์นั้น จับนางเขมาไป จับไปสิประหาร ได้ยินว่าท่านมั่นคงกับพระรัตนตรัย เราอยากทดสอบ แต่ว่าเอาจริงนะ จับลาวมา ถามว่ากลัวตายไหม ถึงเราจะตายนี่ เราก็ตายไม่เกินอีกเจ็ดชาติ แล้วเธอมั่นคงกับสิ่งใด มั่นคงกับพระพุทธ พระธรรม พระสงฆ์ พุทธังสรณัง ธัมมัง สังฆัง สรณัง คัจฉามิ บ่ว่าสิไอสิจามหยังก็แล้วแต่ พุทโธ พุทโธ ไอจามก็ดี เป็นจั่งซี้ ทีนี้พระราชานี่ว่าโมโห บ่นับถือพวกผีพวกพราหมณ์คือเพิ่น จับมาสิฆ่าเพิ่น เราจะไว้ชีวิตเธอ ถ้าเธอกล่าวว่าพระพุทธ พระธรรม พระสงฆ์ไม่มีจริง เนี่ย นี่ธรรมะนี่เปิดเผยได้บัดนี้ ปิดบังเศร้าหมอง พระพุทธ พระธรรม พระสงฆ์มีจริง ข้าพเจ้าพึ่งเฉพาะพระพุทธ พระธรรม พระสงฆ์เท่านั้น ว่าอยู่จั่งซั้นถึงเจ็ดครั้ง โมโหชักดาบออก โยนดาบให้นายจุล นายขาด ให้เสนาบดีบอกให้ประหารเดี๋ยวนี้ ท่านก็ให้โอกาสครั้งสุดท้าย จงกล่าวว่าพระพุทธ พระธรรม พระสงฆ์ไม่มีจริง หรือถึงท่านจะกล่าวเล่นๆ ก็ตาม เราจะไว้ชีวิต ขนาดนั้นเด้ แม้การพูดเล่นเราก็ไม่พูด พระพุทธ พระธรรม พระสงฆ์มีจริง ข้าพเจ้าพึ่งเฉพาะพระพุทธ พระธรรม พระสงฆ์เท่านั้น ถึงจะตายข้าพเจ้าก็ยอม โมโหหลายฟันลงเลย ดาบ แต่ว่าดาบงอโค้งบ่เข้า จักว่า นั่นแหละ บ่เข้า เนี่ย ขนาดว่าเอาชีวิตแลกบ่ ย้านตายบ่ บ่ย้านซะเลยนะ เขารู้อยู่แล้วว่าความตายย่อมมาถึงเราแน่นอน เฮาสิย่อมทำผิดไปเฮ็ดหยัง นั่นแหละ เพิ่นจึงบอกว่า พื้นฐานอิหยังต่างๆ คือที่เป็นสัมมาทิฏฐิแท้จริง คือต้องมีศีล เห็นบ่ ศีลนี่แหละเป็นเครื่องยืนยันตัดสิน เป็นพื้นฐานของสมาธิ คือจิตที่ตั้งมั่นเอาไว้แล้ว ส่วนปัญญาเกี่ยวกับการปล่อยวางอัน นั่นแหละ ปัญญามันก็สิรอบรู้ของมันอยู่แล้วว่า ย้านตายก็ตายคือเก่า แล้วกูสิทำผิดเฮ็ดหยัง นี่ เขาตัดสินเจ้าของเอง ยืนยันเจ้าของเอง เชื่อมั่นในเฉพาะพระพุทธ พระธรรม พระสงฆ์ บ่ได้เชื่อมงคลตื่นข่าว บ่มีเชื่อ บ่ได้เชื่อฤกษ์งามยามดี บ่เชื่อใดๆ ทั้งสิ้น เชื่อกรรม เชื่อผลของกรรม นั่นแหละ แล้วก็คำว่าสักกายทิฏฐิ หรือว่าตัดร่างกายนั่นเอง ตัดกาย ตัดสิ่งเหล่านี้คือตายแน่นั่นเอง มีความลงหัวใจ ลงใจ ลงความรู้สึกว่าทุกคนเกิดมาตายแน่ แล้วก็มาลงในเจ้าของว่าตายแน่ ฆ่าก็ตาย บ่ฆ่าก็ตาย เราจะทำลายศีลแห่งเรา เพื่อที่จะไปเกิดใหม่ ตายแล้วตายเล่าอีกทำไมนี่ และท่าน เราจึงยอมตายเพื่อผู้อื่นจะดีกว่า นั่นแหละ เป็นเครื่องยืนยันตัดสิน การทำความคิดเห็นให้ตรงนั่นนะ กับทำได้ในความรู้สึกนี่ แยกให้มันเป็นเด้ ความคิดอย่างหนึ่งเด้ คนเฮามันคิดหาเหตุผลตรรกะได้ ว่าคนเกิดมาตายแน่ แต่ว่าถ้าความตายมาบีบอีหลีมันย้านตาย นั่นยังไม่ใช่เด้อ ให้ยืนยันตัดสินเจ้าของเอง นี่คืออารมณ์ของพระโสดาบัน ฆ่าสัตว์ เข้าใจเนาะ ข้อฆ่าสัตว์ แม้นบุคคลผู้นั้นจะเป็นบิดาก็ตามเนี่ย บังคับให้ ถ้ากูบ่ได้กินปิ้งปลานี่ กูตายมื้อนี้เด้ กะซ่าง รู้จักบ่ บ่เฮ็ดแน่นอนเด็ดขาด เอาชีวิตเจ้าของแลก นั่นแหละ เทียบเอา เทียบเอา คือเรื่องนางเขมานั่นแหละ ขนาดเขาสิฆ่าอยู่ก็ยอม เห็นบ่ หรือสิแค่ให้ฆ่ามดแดงนี่ก็ยอม ลักษณะนั้น บัดนี้มาถึงกับผู้มีคุณบังคับ นี่เครื่องทดสอบทดลองมันมีเด้ ทดลองความรู้สึกเจ้าของเอง อันเรื่องเหตุผลในการเว้านั่นน่ะ ไผก็เว้าไปได้เบิดนั่นแหละ ตายแน่ จั่งซั้นจั่งซี้ แต่ว่าความตายมาบีบอีหลีนี่ สิมีความรู้สึกหวาดหวั่นพลันพรึงกลัวบ่ แต่โสดาบันขึ้นไปบ่มีกลัว บ่ย้าน เผชิญกับความจริงตลอดเลย นั่นแหละ ลักษณะนั้น ในการทำมาหากินคือกัน อยากรวยไหม ก็อยากรวยเป็นปกติธรรมดา บัดนี้อารมณ์ทางเพศมีไหม มีเป็นปกติธรรมดา แต่มั่นคงเฉพาะคู่ของตนเด้อ เฉพาะคู่ตัวผัวเมีย ผัวกับเมียบรรลุโสดาบันได้ เสพกามเป็นธรรมดาปกติ แต่ว่าเอาเฉพาะคู่ตัวผัวเมียของเจ้าของเท่านั้น บ่มองผู้อื่น บ่มีความรู้สึกว่าปรารถนากับบุคคลผู้อื่น บ่มีเลย นี่แหละเอาไปทำความรู้สึกให้ว่าเจ้าของเป็นจั่งซั้นบ่ นั่นแหละจั่งว่าสิให้ทำเหล่านี้น่ะ ไปเป็นเครื่องยืนยันตัดสินตัวเอง บ่ต้องไปให้ผู้ใดมาทำนายเฮาหรอก เฮาทำนายตัวเอง เพิ่นเว้าไว้แล้ว แม้กระทั่งพระพุทธเจ้า ดูก่อนภิกษุทั้งหลาย พวกเธอทั้งหลายอย่าชอบประมาณในการบุคคล เพราะการประมาณในการบุคคลทั้งหลายนั้นจะนำโทษมาสู่เธอเมื่อภายหลังนะ เพราะว่าญาณมันบ่ได้รอบคือพระพุทธเจ้า คำว่าประมาณก็แปลว่าทำนายเด้อ พยากรณ์นั่นแหละ ทำนายนั่นแหละ ผู้นี้ได้โสดา ผู้นี้ได้สกิทาคา ผู้นี้ได้อนาคา อย่าไปเชื่อ ให้ทำนายเจ้าของ ให้มั่นใจในตน นั่นแหละ อันนี้คืออารมณ์ของพระโสดาบันเป็นแบบนี้ อยากรวยเป็นปกติ ค้าขายเป็นปกติ แต่ว่าไม่ค้าขายมิจฉาวาณิชชา เครื่องรั้งพระนิพพาน จากมิจฉาวาณิชชา พวกนี้เป็นเครื่องขวางพระนิพพานทั้งเบิด มันเป็นบาปกรรม ไม่ทำอนันตริยกรรมห้า ไม่ทำอภิฐานหก คือบ่เปลี่ยนใจไปนับถือหยังอีก อภิฐานหก ตัวที่หกมันนั่นน่ะ บ่เปลี่ยนใจไปนับถือหยังอีก บ่เชื่อมงคลปืนข่าวนะ อันนี้เอาไปเป็นหลักประกันยืนยันเจ้าของเองเด้อ ถ้าเฮ็ดได้จั่งซี้นั่นแหละ บอกเลยว่าเจ้าของเป็นโสดา นั่นแหละ ถ้าเฮ็ดได้จั่งซี้ บ่แม่นเฮ็ดแค่ความคิดเด้ ความคิดนั่น ที่เพิ่นบอกว่าไม่อาจสามารถนะที่จะด้นเดาใช้เหตุผลตรรกะลงตัวได้ แต่เราต้องใช้ความรู้สึกตัดสินเด้อ ความรู้สึกตัวนี้ได้เป็นตัวตัดสิน มันเป็นของจริง อันคำเว้านั่นมันเป็นคือสูตรคูณลงตัวได้ แต่ว่าความจริงเวลาความตายเข้ามาบีบนี่สั่นย้านตึ๊ดตัดทัดนั่นแหละ นี่เนี่ย เอาตัวนี้ไปเป็นหลักประกันในการทำนายเจ้าของเอง บ่ต้องไปผู้ใดมาทำนายหรอก เห็นว่า ให้ยืนยันเจ้าของเอง ถือเอาเฉพาะพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่งเท่านั้น เชื่อกรรมเชื่อผลของกรรม นั่น มันก็ทำลายวิจิกิจฉาแล้ว เห็นบ่ กิเลสตัวที่สอง สังโยชน์ตัวที่สอง แม่นบ่ สักกายทิฏฐินะ นี่คือตายแน่ เห็นบ่ล่ะ บ่ห่วงแล้วเรื่องนี้นะ ตายแน่ แล้วก็บ่ย้านตายอีก วิจิกิจฉา ความลังเลสงสัยในเรื่องของกรรม เขามาแปลออกเพื่อสิยกย่องพระพุทธเจ้า ความลังเลสงสัย ไม่สงสัยในคำสอนพุทธเจ้า ที่จริงแบบไม่สงสัยในเรื่องของกรรมนะ อันก็ถือของเขาคือกัน แต่ว่ามันเป็นตัวย่อยลงมาซื่อๆ นั่นแหละ ทีนี้ก็ ศีลพัตตุปรามาส ศีลนี่บริสุทธิ์เต็มที่นะ เพิ่นบอกว่า มรรคองค์ใดก็ตาม ที่จะทำให้ถึงพระนิพพาน ต้องประกอบไปด้วยศีล จึงจะเป็นสัมมามรรคนะ ศีล สมาธิ และปัญญา จึงเป็นมรรคสามัคคี มรรคสามัคคีธรรม รวมกันแล้วเป็นหนึ่งนะ ทั้งศีล ทั้งสมาธิ คำว่าสมาธิคือจิตตั้งมั่น มีความแน่วแน่ ดิ่งอย่างเดียวคือปรารถนาพระนิพพานเท่านั้นเด้อ แน่วแน่ ดิ่งเฉพาะพระนิพพาน บ่วอกแวก เวลาทำบุญหยังกะซ่างเนี่ย นิพพานอย่างเดียว หมายถึงปรารถนา จักบ่ ตั้งมั่นเฉพาะพระนิพพานอย่างเดียว บ่ได้ โอ้ย ให้ได้เป็นพระอินทร์เด้อ พระพรหมเด้อ เกิดเป็นผู้นั้นผู้นี้เด้อ เกิดกับผู้นั้นผู้นี้เด้อ บ่มีนะ ดิ่งอย่างเดียวนั่นแหละ มีพระนิพพานเป็นที่สุดอารมณ์ นึกถึงความตายซุมื้ออยู่แล้ว แล้วก็เอาเฉพาะพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่งอยู่แล้ว นั่น เป็นจั่งซี้ นี่แหละ ให้เอาไปเทียบเบิ่งบัดนี้ แล้วก็ยืนยันตัดสินด้วยตัวเอง บ่จำเป็นต้องให้ผู้ใดมาทำนายทายทัก มันบ่ถืก ทำนายทายทักจั่งใดก็ซ่าง มันบ่ถืกดอก ให้เชื่อพระพุทธเจ้า ให้เชื่อตนพร้อม แต่ของทำความรู้สึกแบบนี้ได้เนี่ย ความรู้สึกนึกคิด ความนึกคิดก็อย่างหนึ่ง ความรู้สึกก็อย่างหนึ่ง แต่ว่าถ้ามันร่วมกันเป็นหนึ่งได้ ถ้ามันร่วมกันเป็นหนึ่งได้ เมื่อได้ปัญญากับวิญญาณรวมกันเป็นหนึ่งได้ นั่นแหละท่านจะพ้นจากทุกข์มา อันนี้แหละ ให้มันร่วมกันเป็นหนึ่งให้ได้ ความคิดว่า คือจั่งเฮาว่า กูบ่ย้านตายดอก บัดนี้ขึ้นไปเทิง ไปอยู่ป่าช้าผู้เดียว ถ้าเกิดว่าย้านผีเด้ ก็ย้านตายอันเก่านั่นแหละ เข้าใจบ่ล่ะ ความย้านมาสรุปลงตัวความย้านตาย ย้านหยังก็ตาม ถ้าว่าย้านเจ็บย้านปวดก็ย้านตายนั่นแหละ มันสิมารวมลงนี่ นี่คือจุดใหญ่ของมันอยู่ตรงนี้เอง เขาบ่ย้านตาย ลักษณะนั้น นี่เป็นเครื่องยืนยัน แต่ว่าบ่ได้ประมาทว่าสิไปเฮ็ดให้มันตาย หรือว่าให้มันพลาดไปเด้ล่ะ แม่นบ่ บ่ได้ประมาทเด้ล่ะ บ่ได้ กูบ่ย้านตายแล้วไปท้าทาย ก็บ่แม่น ก็ย่อมรักษาชีวิตเป็นธรรมดา บ่ได้แม่นท้าทาย ก็คือรักษา คือปกติ คือเฮารักษา แต่ว่าโดยความรู้สึกทางในแล้ว นิดหนึ่งน้อยหนึ่งก็ไม่มีเด้อ ไม่มี นั่นแหละ นี่คือพระโสดาบัน การใช้ชีวิตเขาก็หากินหาอยู่เป็นธรรมดา การเสพกาม นอนนำลูก นำผัวนำเมียก็เป็นธรรมดา มีเป็นปกติ แต่ไม่คิดถึงชายอื่น หญิงอื่น เนี่ย ตัวนี้เป็นเครื่องยืนยัน แม้นบุคคลผู้นั้นสิงามปานใดก็ตาม บ่มีความปรารถนา ในความรู้สึกบ่มี ก็เห็นก็รู้ว่าหญิงว่าชายแค่ธรรมดา นั่นแหละ บ่นอกใจ นี่แหละคือเครื่องยืนยัน เครื่องยืนยันว่า เนี่ย เราเป็นผู้พ้นแล้ว เข้าใจบ่ล่ะ พ้นในระดับนี้ ในระดับโสดาบันแบบนี้ บัดนี้พระสกิทาคาก็เลยขึ้นมาอีก นี่สิเว้าถึงอารมณ์ของพระสกิทาคาบัดนี้ การดำเนินชีวิตก็คือกันกับโสดาบัน พระสกิทาคา สามารถที่จะข่มปฏิฆะ จักว่าข่มยังไม่ขาด ปฏิฆะก็คือว่าความอาฆาตบาดหมาง ความสะเทือนเข้ามาในใจ ในความอาฆาตบาดหมาง ความบ่พอใจ ความคับแค้นใจ รู้สึกว่าเกิดอยู่แต่ดับเร็ว เข้าใจบ่ เกิดอยู่แต่ดับเร็ว มาฮอดปุ๊บนี่ จักไผบ่รู้ เด็กน้อยมาฮอด อีห่ามึงเอ้ย เพิบขึ้นมานี่ สูนเพิบขึ้นมาอยู่ แต่ว่าดับปั๊บ เข้าใจบ่ล่ะ ดับภายในนาทีนั่นแหละ เกิดอยู่แต่ดับเร็ว อันนี้ก็คำว่ากามราคะเด้ ข่มได้นานๆ บัดนี้เฮามาเทียบใส่โสดาบัน โดยอารมณ์ปกติของพระโสดาบัน เขาก็นอนนำกันเป็นธรรมดา แม่นบ่ แต่ว่าอารมณ์ของพระสกิทาคามีนี่ บัดนี้ห่างออก ว่าเคยนอนนำกันเดือนละเทื่อจังซี้ ก็กลายเป็น 3 เดือนหรือ 6 เดือนเทื่อหนึ่งจังซี้นะ อันนี้เว้าของจริงให้ฟังโลด เอาง่ายๆโลด นี่คือเขาข่มได้ เอาหยังมาข่ม เอาโทษ เอาโทษมาข่ม แล้วก็เครื่องตัดสินเด้ ความรู้สึกเป็นเครื่องตัดสินว่าเราข่มได้ เห็นบ่ แต่ว่ายังไม่ขาด ยังมีอยู่ แต่ว่าก็มันเฉพาะคู่ตัวผัวเมียคือกัน เสพกามบ่ เสพคือเก่า แต่ว่าห่างออก เพราะว่าข่มได้ ตะกี้อาจสินอนอาทิตย์ละเทื่อ ต่อมาอาจสิเป็นเดือนละ แม่นบ่ ต่อมาเป็นปีละจังซี้ ยังไม่ขาดออก เรื่องกามราคะยังไม่ขาด คือมันข่มได้ จากนั้นล่ะ อยากรวยเป็นธรรมดาคือกัน นี่ กับไม่ทำอภิฐานหกก็คือกัน ไม่เปลี่ยนใจนับถือศาสนาอื่นก็คือกัน อันนี้ กับมันอันเดียวกันมาแล้วกับโสดาบัน เพียงแต่มาข่มอารมณ์ตรงนี้อีก เนี่ย มาข่มอีก อารมณ์ของพระอนาคามีเด้ ไม่มีความโกรธ ขาดจากความโกรธ คือปฏิฆะ แม่นบ่ ขาดออก แล้วก็กามราคะเด้ ไม่มีเลย แม้คู่ตัวผัวเมีย บ่มีเลย แม้นสิเคยมีผัวมีเมียนำกันก็ตาม จะไม่มีในความรู้สึกเด้อ บ่มีความรู้สึกว่าสิอยากนอนนำไผ นำกัน ซึ่งเคยเป็นผัวเป็นเมียกันก็ซ่าง ขาดออก เนี่ย บ่มีความรู้สึกสิอยากนอนนำกันเลย นี่คืออารมณ์พระอนาคามีเด้ ก็ขึ้นไปจากสกิทาคามี ตัวนี้สิเป็นตัวยืนยันตัดสิน ไม่มีอารมณ์ทางเพศ นั่นแหละ อนาคามี จึงเรียกว่าอนาคาเป็นผู้ขาด ขาดออกจากอารมณ์ของกามแล้ว ขาดออก อันนี้บ่แม่นข่ม ข่มคือสกิแม่นบ่ ขาดก็คือบ่มีอารมณ์เลย ไม่มีอารมณ์ความรู้สึก แม้นสิถืกข่มขืนก็ซ่าง หนีบ่ได้ก็ปล่อยไปธรรมดา ไม่มีความรู้สึก บ่มีรสชาติอร่อยอร่อย เนี่ย นั่นคืออารมณ์ของอนาคาขึ้นไปถึงอรหันต์ เป็นแบบนั้นนะ พวกเจ้าเอาไปเทียบเอา เอาไปยืนยัน เอาไปตัดสินในเจ้าของเอง บ่ต้องไปให้ผู้ใดไปยืนยันตัดสิน ถ้าตัวเองทำความรู้สึกได้อย่างนี้นั่น พึงพยากรณ์ตัวเองได้เลยเด้อ บ่ต้องไปสนไผว่าผู้นี้ได้โสดา สกิทาคา อนาคา อย่าจะไปสนอันนั้นนะ เขาก็เว้าไปตามเหตุผล ใส่ความคิดเห็นของตนเป็นใหญ่ซื่อๆ นี่แหละ ให้ไปยืนยัน ให้ไปตัดสินตัวเอง การ ฆ่าสัตว์ก็บ่มีคือกันอยู่แล้วล่ะ คือว่ามันก็ผ่านไปแล้วเนาะ ในโสดาไปแล้วแม่นบ่ เป็นอันหนึ่ง เป็นลำดับ ลำดับ ลำดับของมันไปแล้ว อรหันต์จะพึงพูดถึง อย่างว่าล่ะ มันขาดเบิด ไม่มีอารมณ์ความรู้สึกใดๆ จักอันจักอย่าง เหลือแต่ร่างกาย บัดนี้พูดถึงว่า เจ็บปวดร้อนหนาวหิวกระหายในความรู้สึกทางกาย มีเป็นปกติเหมือนคนทั่วไป แต่ว่าไม่มีความรู้สึกที่กระเทือนเข้าไปข้างในใจเนาะ นี่พูดถึงพระอรหันต์ เพิ่นบ่มีอารมณ์ดอก ไม่มีความสะเทือนเข้าไป อยากนิดหนึ่งน้อยหนึ่งก็บ่มี ในความรู้สึกบ่มี มันว่าง มันมีแต่รู้ มันมีแต่ว่าง มันมีแต่รู้เท่านั้นแหละ แต่ว่าเรื่องของกายนี่ มีเป็นปกติ ไข้ป่วย เจ็บท้องปวดหัว ก็เหมือนคนทั่วไป เหมือนคนทั่วไป ร้อนก็เฮ็ดให้เย็น หนาวก็เฮ็ดให้อุ่น หิวก็หากิน ไข้ก็รักษา เป็นธรรมดาคือคนทั่วไป มื่นล้มก็ตก ตกใจนี่เป็นเรื่องของธาตุขันธ์ธรรมดา แต่ไม่สืบต่อเด้ มื่นล้ม ตามธรรมดาคนเฮาปุถุชนมื่นล้ม พวกนี้สิสูนแนวแต่ของไปมื่นล้มเนาะ ด่านำหมู่นั้นแหน่ เตะแหน่ อิหยังก็แล้วแต่ นี่ แต่ว่าส่ำเพิ่นมื่นล้มเป๊ะลงมาก็ลุกขึ้นปัดก้นไปเลย โอ้ ตำตอตัวนี้ ส่ำนี้ก็ไปเลยเด้ บ่ได้คิดอีกเด้ บัดนี้เฮามาเทียบกับตัวเฮาเองตะกี้ ขนาดย่างไปชนขางเฮือนเนาะ ชนเอาเองเด้ สูนให้ขางเสยเด้ นั่นแหละเอิ้นว่าสืบต่อ แม่นบ่ สืบต่อแบบ หาแนวมาฟันมันพุ้น สิเตะก็บ่ได้ ย้านแต่ของเจ็บ เป็นจั่งซั้น นั่นแหละที่ถ้าเฮาอยากเอาอันใดมาเป็นเครื่องยืนยันตัดสินเจ้าของว่าเจ้าของได้ทำขั้นใดขั้นใด เนี่ย ลองไปฟังซ้ำๆ เอาเด้อ ฟังซ้ำๆ แล้วก็คิดเข้ามาเป็นเครื่องไว้เทียบตัวเอง ความคิดใส่เหตุผลลงตัวได้ แต่ความรู้สึกนี่โกหกตัวเองไม่ได้ก็แล้วกัน ความรู้สึกนะ ความรู้สึก นั่นแหละตัวภาษาใจ อันนั้นแหละ บ่อาจสามารถสิตั๋วเจ้าของได้ดอก กูบ่ย้าน สมมุติว่าบ่ย้าน แต่ว่าบัดไปอยู่นำหมู่หลายๆ คนเว้าได้อยู่ กูบ่ย้าน เห็นบ่ บัดนี้ไปอยู่ผู้เดียวไกลๆ เดี๋ยวพุ้นเดี๋ยวพี้ นั่นแหละมันสิตั๋วเจ้าของได้อยู่บ่บาดนี้ แต่ว่ากูบ่ย้าน ก็ย้านคือเก่านั่นแหละ บ่ย้านแล้วตอนนี้หมู่สักลาก นั่นแหละ เอาตัวนี้เข้าไป หลายๆ อย่างในการพิสูจน์ตัวเองเด้อ เพิ่นให้ยืนยันและตัดสินเจ้าของเอง นั่นแหละ อายะมันติมา ชาติ นัตถิ ฐาเน ปุนัพพโวติ ชาติสิ้นแล้ว พรหมจรรย์ได้อยู่จบแล้ว บัดนี้ไม่มีภพอีกเนี่ย ให้เอาตัวของยืนยันเจ้าของเอง นั่นคืออรหันต์ดอก อันอายะมันติมา ชาติ เฮาสิรู้ว่าเฮาเจ็ดชาติหรือสามชาตินั่นน่ะ ก็ขึ้นอยู่กับความเพียรของเฮาเอง แต่ว่าความเป็นโสดาบันขาด นี่ ให้เอาตัวนี้แหละ หัวข้อแรกนั่นเด้อ มาเทียบเอาเด้อ เทียบ พระโสดาบันเครียดบ่ เครียด โกรธเป็นคือกัน แต่ว่าไม่อาฆาต อาจจะสืบต่อไปนานอยู่ในก่อน ถ้าอาฆาตแล้วสิเป็นอริยะได้จังใด อริยะแปลว่าผู้ไม่มีศัตรูแม่นบ่ อริแปลว่าศัตรู ไสยะเข้าไปแปลว่าตัด ตัดความกังวล ตัดความเร่าร้อน ตัดศัตรูออกนั่นเอง จึงเอิ้นว่าเป็นผู้ไม่มีศัตรู ไม่อาฆาต ไม่สาปแช่งสืบต่อ สกิทาคามีเด้ ปึ๊บ นาทีหนึ่งเซา สกิทาคานี่ข่มได้เร็วนะ แต่ว่าโสดาบันอาจจะเป็นชั่วโมงอยู่ สูนอยู่นั่นน่ะ แต่ว่าบ่สาปแช่งให้ฉิบหายไปปวง ให้สูตายจั่งซั้นจั่งซี้ บ่ได้เป็นแบบนั้นเด้อ แบบสูนอยู่นั่นแหละ หังระงับดับลงได้ ไม่อาฆาตนะ ไม่สาปแช่งให้บุคคลผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินหรือเสียหาย อันใดอันหนึ่งก็ตาม นั่นแหละ เอาไปยืนยันเบิ่ง ยืนยันเจ้าของเอง มันไปยืนยันตัดสินผู้อื่นบ่ได้ดอก การโกหกน่ะ โกหกผู้อื่น โกหกได้ แต่ว่าจะโกหกความรู้สึกตัวเอง โกหกไม่ได้นะ นี่มันต้องเอาความจริงออกมาเว้ากัน เห็นบ่ล่ะ เอาความจริงออกมาเว้าโลด จั่งว่าให้ยืนยันตัดสินกับเจ้าของแบบนี้ มัคคะสามัคคีธรรมจะต้องเป็นหนึ่งขึ้นไป ศีล สมาธิ ปัญญา เนี่ย ขึ้นไปตามลำดับของมันเอง จึงบอกว่า บัดนี้ใช้อิหยังเป็นเครื่องตัดสิน ความรู้สึก ความรู้สึกของเจ้าของ ในความพอใจกับไม่พอใจ สองอย่างเด้อ เนี่ย ความรู้สึกตัวนั้น ตั๋วบ่ได้ ความรู้สึกนี่ ตั๋วผู้อื่นได้เบิด แต่ว่าตั๋วเจ้าของบ่ได้ก็แล้วกันนา แม่นบ่ล่ะ คือเฮาฮ้อนนั่นแหละ มันตั๋วของได้บ่ สมมุติว่าไปบ่ายไฟส่ำใดส่ำหนึ่ง คนมันมีมานะทิฏฐิ มันหยิ่ง มันอยากอวดจังซี้ บ่ฮ้อน กูบ่ฮ้อน แต่ความรู้สึกเจ้าของมันฮ้อนอยู่แหม แม่นบ่ นี่มันตั๋วเจ้าของบ่ได้เด้ ผู้อื่น โอ้โห ลาวมีคาถาดี เขาว่าเด้ ตั้งแต่ฮ้อนอยากตายมันอดเอา นี่คือมานะทิฏฐิ สำหรับคนสิตั๋วคน ว่าเจ้าของขลังมั่งดีมั่งเด่นมั่งก็แล้วแต่เถอะ เทียบให้ฟัง นี่เอาแก่นๆ มันโลด มื้ออื่นสิเมือแล้วบ่แม่นบ่ เอาแก่นๆ มันเนาะ พวกเจ้าไปฟังซ้ำเอาเด้อ ฟังซ้ำแบบพิจารณาใคร่ครวญให้ตนเองนั่นแหละ ที่เฮาปฏิบัติมาทั้งเบิด การใช้ความคิดเห็นอิหยังต่างๆ อาจจะเป็นความคิดเห็นถูกต้องโดยชอบธรรม ถูกต้องจริง แต่ว่าความรู้สึกนั้นจะต้องเป็นเครื่องยืนยันอีกทีหนึ่งนะ ต้องใช้ความรู้สึกได้ยืนยัน เฮาสิปฏิบัติเห็นไปมากมายแบบใดก็ตาม มันแค่เป็นตกล่อง เป็นชั่วขณะก็มี นิพพิทะดับชั่วขณะก็มี แต่ว่าการทรงอารมณ์นี่ ให้ยาว ให้สืบต่อ ให้ต่อเนื่อง สันตติ คือความต่อเนื่องนี่ เกิดขึ้นเมื่อหรือยัง มันบ่ค่อยต่อเนื่องปานใดนะ แม่นบ่ บ่ค่อยต่อเนื่อง ทุกคนเข้าถึงความดับได้ แต่ว่าการรักษาไว้นี่ยาก มันยากอยู่ ฉะนั้นจึงบอกว่า เฮ็ดไปเถอะ อิหยังก็ดี เฮ็ดไปเรื่อยๆ ก็แล้วกัน อย่างนั้นเฮาต้องทรงอารมณ์อันเป็นกุศลไว้ให้ดีที่สุด เวลามันสิเป็น มันเป็นขณะเดียวดอก เป็นขณะเดียว เมื่อเป็นแล้วเฮาสิรักษามันแบบใดเท่านั้น ทุกๆ คนก็ฮู้จักแล้วว่าจับจุดอุณาโลมเป็นจั่งใดเนาะ ได้แล้ว สอนง่ายกว่าเบิดอยู่นี่ ขนาดว่าผู้ยาก แต่ว่าก็ง่ายกว่าเบิดอยู่นี่ก็แล้วกัน ส่วนอื่นเซื่อสิเข้าใจได้ คือเฮาไปขุดคนขึ้นมาจากนรกนั่นนะ มันธรรมดาเด้ พวกเฮานี่เว้าง่ายอยู่ แล้วยายลาวใส่แว่นตา ลาวว่าลาวปึก ลาวคือฉลาดกว่าหมู่เบิดอยู่ในนี่เด้ ฉลาดกว่าเบิดเมืองอุบลนี่เด้ แม่นธรรมดาเด้ โอ้ แบบนี้บ่เนี่ย เข้าใจแบบนี้ พวกนี้อธิบายอยู่ซั่น คือปานแข้วสิหัก ธรรมดาเลยพวกนี้ ขุดมาจากนรกคักๆ นี่ล่ะ ในหมู่ทั้งเบิดนี่ ลาวปึกกว่าหมู่เลย ยายใส่แว่น ลาวปึกกว่าหมู่เลย แต่ว่าลาวป่องที่หนึ่งในเมืองอุบลเด้ บ่แม่นธรรมดาเด้ บ่ได้เทียบน้อยๆ ส่ำนี้ล่ะ เบิดในเมืองนี่ ประเทศนี่ แค่เว้าไปได้หน่อย แล้วก็เป็นแบบนี้บ่ แบบนี้บ่ นั่นความรู้สึกของเรามันเป็นเอง เห็นบ่ล่ะ ง่ายๆ ผู้นี้เป็นอยู่แล้ว ผู้นี้เป็น เพียงแต่ว่าบ่รู้จักชื่อมันซื่อๆ เห็นบ่ล่ะ คือพวกเจ้านี่บ่จักชื่อมันว่ามันชื่อว่าจั่งใด แล้วสิเฮ็ดจั่งใด มันใช้ประโยชน์แบบใดซื่อๆ แน่ เฮาก็แนะว่าเฮ็ดประโยชน์แบบนี้แบบนี้เด้อ เฮ็ดแบบนี้เด้อ นะ เอาลงเบิดฐานเต็มโตเลยเด้อ เนี่ย รู้จักโลด นี่คือคนมันเป็นอยู่แล้ว พวกอื่นๆ 5 ปียังได้ มันเป็นได้ ยายน่ะเห็นบ่ 5 ปี ได้คำใดมาบ่มื้อนี้ฮะ ตายแล้วบ่ ไผล่ะ ติ โอ้ มาอยู่เนาะ นั่นแหละ 5 ปีเด้ จั่งฮู้จักส่ำนี้ เบิ่งดูหั่น ได้นี่คราวเดียว เบิ่งดู ขนาดว่าปึกกว่าหมู่ แต่ว่าฉลาดที่สุดในเมืองอุบล อำนาจ มันเป็นอำเภอของอุบลอยู่แล้ว เป็นอำเภอพวกนี้ ไปเว้าอันเก่า คิดเบิ่งเอา ส่ำนี้ยังบ่ฮู้จัก บ่ฮู้จักฮอดคำว่าอนันตริยกรรมห้ามสวรรค์ มรรคผลนิพพาน เขาบ่รู้เด้ เฮาต้องอธิบายว่าซั่นเนาะ เอาไปไถนายังสิดีกว่าอีก รู้จักบ่ พวกนี้ได้อธิบายอยู่จั่งซี้ คือพวกเฮามาแต่ทางนู้น มันง่าย เห็นบ่ เว้าปั๊บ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  เข้าใจกันโลด พลิกปั๊บพลิกปั๊บเข้าเลยเนี่ย ความรู้มันมีอยู่แล้ว แต่อาวุธมันมีอยู่แล้ว ความรู้มันมีอยู่แล้ว แค่บอกวิธีใช้แค่นั้นเองเนาะ เนี่ย นี่แหละต่างกัน เห็นบ่ นั่นแหละ พวกนี้ก็เบิ่งเป็นตัวอย่างไว้บัดนี้ คนที่รู้ธรรม เห็นธรรม ได้ธรรมนั่น ยิ่งยำเกรง ยิ่งเคารพ ฮู้จักบ่ กับพระนี่ก็ดี สิไปว่าหยัง กับสัตว์เขาเจ้าก็ยังบ่ประมาท ฮู้จักบ่ล่ะ หมูหมาเขาเจ้าก็ยังบ่อันประมาทเด้ พวกนี้จักแม่นหยัง ไกลกันหลาย มาก็ดีกันล่ะ มาได้ พอได้เทียบพวกนี้ นั่นแหละ เบิ่งง่ายๆ คนที่ได้ธรรม รู้ธรรม เห็นธรรมนะ เรื่องพระสงฆ์องค์เจ้า บ่มีการกล่าวถึงเลย แม่นสิดีหรือเลวก็ตาม มีแต่ความเคารพนอบน้อม เห็นผ้าเหลืองเป็นธงชัยพระอรหันต์ นี่เขาเจ้าเป็นจั่งซี้ อีลูกตุตะก็ตาม นิดหน่อยแล่นเตะตะกร้อฟุตบอลอยู่ก็ตาม เขาเจ้านั่งไหว้เสย นี่เป็นจั่งซี้ นี่คือคนได้ธรรม มันคนละเรื่องกันกับพวกนี้ ขนาดพระอรหันต์ยังไล่หนีเนาะ เว้าเรื่องปู่แสงพุ้นดอกว่า เฮามันบ่แม่นอรหันต์ เว้าเรื่องหลวงปู่แสง วัดไคคำ ขนาดพระอรหันต์คักๆ เด้ หลวงปู่แสงนั่นนะ ยังไปไล่เขาเจ้าหนี มันธรรมดาบ่ แต่ว่าก็ช่วยไม่ได้ บ่ต่ำกว่า 10 กว่าพระพุทธเจ้าก็แล้วกัน อยู่ในมหาอเวจี แล้วก็เกิดหม่องที่มีสงครามมาตลอด หลายกัป มันเป็นธรรมดา หลายกัป ช่วยไม่ได้ มันเป็นไปแล้ว นี่แหละ เจ้าว่านี่แหละ บ้านไร่พระ พวกเจ้ามาเห็นแล้วเด้อ บ้านไร่พระ ตำบลไร่พระ นี่แหละก็ว่า นี่ออกยูทูบเด้อนี่ บ่ได้สะออนเด้อ แล้วแต่ จับเอาแต่สาระมันไป ไปฟังซ้ำเอา ดึงเอาที่มันเข้ากับเจ้าของเด้อ ดึงออกมาใคร่ครวญมาพิจารณาว่า สิ่งนี้เฮาเฮ็ดได้แล้ว สิ่งนี้เฮาเฮ็ดยังบ่ทันได้ นี่แหละจึงบอกว่า อันเราควรกำหนดรู้ ปริญเญยยันติเม นี่กำหนดรู้ แล้วก็มาใส่เทียบกับความรู้สึกของเจ้าของ โอ้ อันนี้ได้แล้ว โอ้ อันนี้ยังบ่ทันได้ เห็นบ่ เฮาต้องกำหนดรู้ในทุกข์ของเจ้าของ ในสาเหตุทุกข์ของเจ้าของเอง นี่แหละ แล้วกำหนดรู้เจ้าของเอง แล้วก็ยืนยันพยากรณ์เจ้าของเอง อย่าไปเชื่อผู้ใดสิมาว่าผู้นั้นได้โสดา สกิทาคา จั่งซี้ คืออีแหลมเรา ผู้นั้นได้โสดา ว่าซั่น โสดาหยังนอนกับผัวอยู่ เนาะ โอ้ บ่แม่นอนาคานะ มันเดาเอาจั่งซั่นล่ะ เดี๋ยวอีแหลเอาตอดมันมาอยู่ โอ้ นั่นมาอยู่ ผู้นั้นได้อนาคา ผู้นั้นได้โสดา ได้แต่โซดานั่นล่ะ เห็นบ่ล่ะ ผู้นั้นได้หยัง โสดาดัน ที่มันบันมาทางใด ผู้นั้นเป็นโสดาดัน จั่งซั่น มั่วตัวไปเบิด มันต้องเข้าความรู้สึกตัวนั้น หรือเขาเป็นเองพุ้น เขาจั่งสิเว้าได้ ขนาดนั้นยังบ่พยากรณ์ไผเด้อ มีแต่โสดาดันเบิดอยู่นี่ก็ยังว่าเด้อ ดันไผดันมัน อนาคาคือกัน คาหอคาคอ เข้าใจบ่ล่ะ มันสิไปไสเดี๋ยวนี้ นี่แม่นธรรมดาบ่เนี่ย โอ้ย บ่ได้โสดาว่าซั่น แล้วเบิ่งย้านผัวด่าสั่นอยู่ว่าซั่น สิมาปฏิบัติธรรมแท้ๆ หมูกมาหลีมา นั่นแหละ อนาคา อนาคาเขาบ่ได้สนพวกผู้ชายผู้หญิงแล้ว บ่มีอารมณ์ทางเพศ มันสิไปงึดผู้ใดเดี๋ยวนี้ มันมีแต่คาหอคาคอมันนั่นแหละ เท่านั้นแหละ นี่มันต้องเป็นเอง มันจั่งสิเว้าได้ แต่ว่าบ่ไปว่าไผดอก ก็คือว่าบ่ทำนายไผ มีแต่ด่า เป็นจั่งซี้ เอา สมาทานซะ สาธุ